พุทโธ อันว่าพระพุทธเจ้า มังคลาสัมพุทโธ ต๋นผ่านเผ่ามิ่งมงคล สัมพุทโธ ต๋นตรัสฮู้มหาผล สัพพัญญู ตัญญาณประเสริฐ ทีปะทุตตะโม ต๋นสูงสุดล้ำเลิศ กว่าสัตว์สองตี๋นตังมวล อนุตตโร หาผู้สมควรเสมอเหมือนบ่ได้ พุทธมังคละมากมะ ผู้ใดได้หว่านไว้พุทธมงคล สัพพะทุกขาปะมุญจะเล จักเอาต๋นป่อยป๊นจากตุ๊กข์ยาก สัพพะอุบาทกังวล ธัมโมมังคลาสัมพุทโธ พระธรรมมงคลอันผ่องแผ้ว คัมภีโร ลึกแลบยิ่งแล้วสุดประมาณ ทุตตะโส คนบ่มีผญาญาณหันยาก อนุง เป๋นธรรมจาติอันอ่อนอ้อย สุขุมาน ธัมมะมังคละมากมะ คนใดได้เถิงธรรมมังคละเลิศ สัพพะพยาปะมุญจะเล จักป่อยป๊นบังเกิดในตั๋วในต๋น เป๋นมหาผลผ่องแผ้ว สังโฆมังคละสัมพุทโธ พระสงฆ์เลิศแล้วมิ่งมงคล ทักขิณโย อันนาบุญต๋นวิเศษ ทักขิณาเขต มหาศาล อนุตตโร สูงสุดหาประมาณบ่ได้ สังฆมังคละมากมะ บุคคลใดได้หว่านปู๋จา บุคคลใดได้ไหว้และปู๋จา สัพพะโรคาปะมุญจะเล จักได้ป่อยป๊นโรคาอันใหญ่หลีกเว้นได้หมู่เวลา ขออัญเจิญพระติรัตนาสามดวงพระแก้วเจ้า มาปกห่มเกล้าหมู่จุมศรัทธา หื้อได้เปิกป๊นภัยยาอุบาท สัพพะพยาธิกังวล จ๋ำเริญต๋นไปใจ๋ใจ๋ นั้นจุ่งจักมี เตี้ยงแต๊ดีหลีแด่เต๊อะ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาสวัดฝายหิน ท่านผู้อำนวยก๋านวิทยุแห่งนี้ รายก๋านเสียงธรรมก่อนหลับต๋า เป๋นก๋านนำมาเสนอหื้อญาติโยมสาธุชนได้ยินได้ฟัง ทุกๆ วัน ตั้งแต่วันเสาร์ วันติ๊ด วันจันทร์ วันก๋าน วันปุ๊ด และก็วันพฤหัสบดี ประจ๋ำสัปดาห์ ถ้าบ่ติดศาสนกิจตี้ไหนใก้ไก๋ ก็เป๋นรายก๋านสด ถ้าบ่ติดรายก๋านอาจจะมีรายก๋านเทป และก็รายก๋านอื่นมาทดมาแทน เสียงธรรมก่อนหลับต๋า เป๋นธรรมะธรรมดาธรรมดาจากตุ๊เจ้าอำเภอป่าซาง วัดจ๊างก๊ำ พระมหาประสิทธิ์ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน น้อมนำเอาอรรถสาระอันเป๋นประโยชน์ อันเป๋นมงคลกับก๋านได้ยินได้ฟัง แต่ละวันแต่ละวัน เบื้องแรกนั้นก็จะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับ วันนี้เป๋นวันศีล เป๋นวันพระ จะน้อมนำเอาพระธรรมเตสนาเรื่องโลกาวุฒิ มาเตสน์มาเตสนาเป๋นผูกตี้นึ่ง วันพูกนี้ก็จะเป๋นแถมผูกนึ่ง วันมะฮือก็จะเป๋นแถมผูกนึ่ง วันพูกนี้รายก๋านคลื่น 104 อาตมาภาพไม่ได้จัด เพราะเป๋นรายก๋านอื่นเข้ามาแทน เว้นวันศุกร์หนึ่งวัน แต่ก็มีรายก๋านของตี้อื่นอยู่เนาะ อันนี้ก็แจ้งหื้อทราบ อาจจะเป๋นปู๊นเนาะ วันตี้ 13 เตสน์ธรรมโลกาวุฒิ 14 บ่ได้เตสน์ จะเตสน์ 15 16 เนาะ อันนี้ก็แจ้งหื้อทราบ เมื่อท่านตังหลายพร้อมแล้ว จะได้นำปากราบพระไหว้พระ สมาทานศีลห้า แล้วก็โยขันแก้วห้าโกฏฐาก แล้วก็ฟังพระธรรมเตสนาไปต๋ามลำดับ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันตามิ กราบ คุณูปการี วันตามิ กราบ กราบพระพุทธ อย่าไปสะดุดทองคำ กราบพระธรรม อย่าไปถูกใบลาน กราบพระสงฆ์ อย่าไปหลงลูกจาวบ้าน ต่อไปก็ตั้งอกตั้งใจ๋สมาทานศีลห้าเนาะ มายัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะคะมะนัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สะมาทิยามิ เอาละ สมาทานศีลห้า ต่อไปก็ตั้งใจ๋โยขันแก้วห้าโกฏฐากเน่อ สาธุ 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 โอกาสะ ภันเต ข้าแด่พระปัญจรัตนา ผ่านแผ้วพระแก้วเจ้าตังห้าประก๋าน ต๋นทรงอนันตาธิคุณญาณหาตี้สุดบ่ได้ เป๋นตี้ไหว้และสักการะปู๋จา อันมีองค์พระสัตถาสัพพัญญู พระพุทธเจ้า เป๋นตี้ไหว้ตี้สาตี้สักการะปู๋จา หาตี้สุดบ่ได้ แห่งผู้ข้าตังหลาย พระธรรมเจ้า 84,000 พระธรรมขันธ์ พระสังฆเจ้า 14 มหาจินทเจ้า 84,000 ดวง มหาโพธิรุกขา และมหาอุปคุตเถระเจ้า อันจะในวันนี้ก็หากเป๋นวันดี ดีถี่อันวิเศษ เหตุว่าเป๋นเดือน 7 เหนือ แฮม 8 ค่ำ เพราะว่าเป๋นวันพฤหัสบดีตี้ 13 เมษา เป๋นวันสังขารล่องแห่งพื้นบ้านล้านนา โดยเฉพาะแต่ละวัดตี้ได้กระทำบำเพ็งกั๋นแต่ฮีตเก่าโบราณมา บัดนี้หมายมีสมณะศรัทธา พระมหาประสิทธิ์ธรรมาภินันโท วัดจ๊างก๊ำ เวียงเวฬุคาม ป่าซาง อำเภอป่าซางแห่งนั้น ปากั๋นสนงขงขวายตกแต่งพร้อม น้อมนำมายังข้าวตอกดอกไม้และไฟเตียน มาวางเวียนไว้เนือคัน ปันเป๋นห้าโกฏากปฐมวิภาค เบื้องต้นหนตี้ผู้ข้าตังหลายปู๋จายังพระมุนี ต๋นศักดิ์สวัสดิ์กับตังพระบทพระบาทพระสรีระธาตุ เจ้าเจดีย์ไม้สะหลีมหาโพธิ์ มีหลายโกฏนานา ตุติยาขันธ์ปุ้นถ้วนสอง ผู้ข้าตังหลาย ปองน้อมมาเกณฑ์เวรถวายปู๋จาแล้วจะขอสุมา คุณพระอริยสังฆะ คุณพระสังฆเจ้า หมายมีพระงามบ่เศร้า ผู้ข้านี้เล่าปู๋จายังคุณแห่งพระอริยสังฆเจ้า หมายมีพระมหาอัญญาโกณฑัญญะโคตรเก๊าเงา เอตระหิ ตราบต่อเต้าเถิงสังฆสมุติสังฆเจ้า เป๋นปริโยสารจตุทวารขันธ์ปุ้นถ้วนสี่ งามล้นตี้บ่อาจจักสังขยา ผู้ข้านี้นา น้อมมาเกณฑ์เวรถวายปู๋จาแล้วจะขอสุมา ยังคุณแห่งพระกรรมฐานเจ้าตังสอง อันเป๋นกองแห่งสมถกรรมฐานและกองแห่งวิปัสสนาธรรมดวงวิเศษ อันเป๋นเหตุหื้อสัตว์ไปฮอดเวียงแก้วยอดเนรปาน ปัญจมาวานขันธ์ปุ้นถ้วนห้า ผู้ข้าตังหลาย จะขอถวายปู๋จาแล้วจะขอสุมายังคุณป้อคุณแม่ ปู่ย่าตายาย คุณผู้มีอุปการะคุณตังหลาย และคุณครูบาอาจ๋ารย์เจ้าตังหลาย ตั้งแต่ครูเก๊าครูปาย ครูต๋ายครูยัง อาจาริยะอาจาริยังเจ้าตังหลาย ผู้ได้สั่งสอนยังโลกิยะ สั่งสอนยังโลกุตตระ สั่งสอนยังอักขระพยัญชนะคาถาเจ้าตังหลาย สั่งสอนยังสมถกรรมฐาน ตราบต่อเต้าเถิงอาจ๋ารย์ปัจจุบันนี้ไส้ ผู้ข้าตังหลายก็ยอมือ 10 นิ้วนบน้อมไหว้ และลวดขอปู๋จาหล่อนว่าผู้ข้าตังหลายได้ประมาตาอเนกจาติ หล่อนโดยมีกายกรรมตังกาย วจีกรรมกำอู้ มโนกรรมกำกึ๊ด ได้ประมาตาอิริยาบถะตังสี่ นั่งนอนยืนเตียว ฮู้แจ้งถี่ได้กระตำก็ดี บ่ฮู้แจ้งถี่หากได้กระตำดังอั้นก็ดี ก็ขอหื้อผู้ข้าตังหลาย แต่เพราะผู้ข้าตังหลายก็กั๋วเป๋นโต้ษน้อยโต้ษใหญ่ ในพระแก้วเจ้าตังห้าจุ่งโผดกุณา มีธรรมะเมตตาไหวนาเป๋นปฏิกาหะ ฮับเอายังเครื่องปรมามิสปู๋จา แห่งผู้ข้าตังหลาย หื้อกลายเป๋นนัตถิวิปาโก อโหสิกรรม อย่าได้เป๋นนิวรธรรม ก๋านอันแก่นกล้า อันจักห้ามหนตางไปสู่จั๊นฟ้าและเนรปาน เสียแก่ผู้ข้าเตี้ยงแต๊ดีหลี โดยมีแต๊นอ โยคาวจรบัณฑิตะนักปราชญ์ ผู้มีปัญญาเฉลียวฉลาดอันมาแล้วแต่ปางก่อน ได้สักการะปู๋จาหื้อผู้ข้าตังหลาย ได้อยู่เย็นเป๋นสุข เตจะบุญญาราศีนี้นา ข้าพเจ้าตังหลายจักอุทิศถวายไปหายังบูรพามหากษัตริย์เจ้าตังหลาย บูรพาอาจ๋ารย์เจ้าตังหลาย ตราบต่อเต้าเถิงป้อแม่ปู่ย่าตายาย ขกูลวงศา ป้อเกิดแม่เกิด เจ้ากรรมนายเวร พระภูมิเจ้าตี้เต้า จตุโลกบาลตังสี่ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง เทพบุตรเทวดาเจ้าอันฮักษายังวัดวา ศาสนาเสี้ยงจุติ ตราบต่อเต้าเถิงภูมิเทวดา ฮักษายังแผ่นดิน รุกขเทวดา ฮักษายังต้นไม้ ปัพพตาเทวดา ฮักษายังภูเขาจอมดอย อากาสเทวดา ฮักษายังภูเขาอันยัง ฮักษายังอากาศกว้างกังฮาว ชากามะวจระเทพิน อินทร์พรหมยมราช ครุฑนาคน้ำนาที นางนาฏไท้ธรณี ต๋นจ๋ำบุญ ต๋นจ๋ำบาป ต๋นจ๋ำนำบาปและเมียดหมายต้าน จุ่งปัตตาอนุโมทนาในทีฆากาละยามนี้นั้น จุ่งจักมีเตี้ยงแต๊ดีหลี โดยมีแต๊นบัดนี้ ผู้ข้าตังหลายจักอุทิศถวายไปหา ภาษาบาคต ภาษาบาลีว่า สวาธุ อิตังโน อัคคีมาตุ บุปผาราชา ปู๋จา สัจจะ คารวะ ธนัง โจติ ธนัง สัมมาสัมพุทธัสสะ ธัมมัสสะ สังฆัสสะ มหาเจนะธาตุ มหาเจติยัง มหาโพธิรุกขัง สักขะจัง เตมะ ปูเจมะ อัจจโยโน ภันเต อัจจกมายะถาภะเล ยะถามูลเห ยะถาอกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ติรัตตะเนสุ อตีเตวา ปัจจุปันเนวา อวิวายะทิวาระโหวา กาเยนะวา วาจายะวา มะนะสาวา ปะมะตังวา อะการะวังวา อะกาสิมหาติสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสันโน ภันเต พุทธาทิรัตนะตะยัง อนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคันหันตุ ขะมันตุ สัพพัง โตสัง อะยะติง สังวะริสสามะ นะ ปุเณวัง กะริสสามะ สัญจิจจะ โตสัง อสัญจิจจะ โตสัง สัพพัง โตสัง ขะมันตุ โน เอาละ ต่อไปก็ฟังพระธรรมเตสนาเน่อ เรื่องโลกาวุฒิ วันนี้เป๋นวันศีล เป๋นวันพระ นิพพานัง เยนะ กะลัง รัมมัง เยนะ กะลัง ไสยโย บันสังโน ภันเต อุทธิสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทโธ ติเสฏโฐ ติโลกัสมิง สัพพะสัตตานัง หิตัง กะโร สังสาระปันธนัง สิโน อะหัง วันทามิ สัพพะทา พุทโธ อันว่าพระพุทธเจ้า เสฏโฐ ตนประเสริฐ ติโลกัสมิง กว่าโลกตังสาม กะโรติ ก็กระทำหื้อเป๋นประโยชนะ สัพพะสัตตานัง แก่สัตว์โลกตังมวล สังสาระปันธนัง สิโน อันติดอยู่ในโลกสงสาร มักว่าเป๋นดั่งเจือกมัดไว้บ่ฮู้ สู่ได้เถิงนิพพานแก่สัตว์โลกตังมวล เต้ามีสัพพัญญูเจ้าหากได้ม้างเสียยังเจือกมัดไว้นั้นแล อะหัง อันว่าข้าก็ไหว้ยังพระพุทธเจ้าตนนั้นโดยหัวแห่งข้า สัพพะทา ในกาละทุกเมื่อ เจ จะนา อันว่าคนตังหลายฝูงใดก็ดี แม้นว่าสมณพราหมณ์ตนใดก็ดี เอาพระพุทธเจ้าเป๋นตี้จั้งตี้เปิ้ง โดยบทว่า พุทโธ เสฏโฐ ดังนี้ อันว่าคฤหัสถ์นักบวชฝูงนั้นก็หากจักได้ป๊นจากตุ๊กข์และโต้ษตังหลายในปัจจุบันและอนาคตะอันจักมาปายหน้า จะแลนา ธัมโม มหาโครัตนา ติโลเก สังสารันโต ปิตาระวา ปิตายะ ปิตาระยิ สะระณัง วาระ ธัมโม อันว่าพระสัทธรรมเจ้าได้ 84,000 ขันธ์ หากสวากขาโต อันใดพระพุทธเจ้าเตสนาดีนัก มหาโครัตโน หากเป๋นแก้วดวงยิ่งดวงประเสริฐ อันอาจนำสัตว์โลกตังสามหื้อป๊นจากฝั่งน้ำมหาสมุทรสาครก้ำหน้า คือว่านิพพานเจ้าบ่ฮู้ต๋ายนั้นแล โย ปุคคโล อันว่าปุคคละผู้ใด คือว่าคฤหัสถ์และนักบวช มีเต้าพญาเสนาอำมาตย์เป๋นประธาน แม่นว่าเศรษฐีป้อก๊าก็ดี มีใจ๋ศรัทธา เอาพระสัทธรรมเจ้าเป๋นตี้เปิ้ง โดยบทว่า มหาโครัตโน ติโลเก สังสารันโต วิวาระยัง สัพพะสัตตะนาวา อัปปะมัตตัง ปะนะมามิ ธัมมัง อะหัง อันว่าข้า วันทามิ ศิรสา สัพพะทา ดังนี้ไป ใจ๋ๆ ก็จักป๊นจากกังวลอันตราย ตั้งแต่ปัจจุบันอันนี้และอนาคตะอันจักมาปายหน้า ตราบต่อเต้าเถิงนิพพานบ่อย่าจะแลนา สังโฆ วิสุทโธ วรัตถขิณโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สมิทธิปัตโต อนาสโว ตัง ปะนะมามิ สังฆัง สังโฆ อันว่าพระสังฆเจ้า ตนบริสุทธิ์โดยศีลสมาธิ อันเป๋นสาวกะแห่งพระพุทธเจ้า อันมีอินทรีย์หากร่ำงับแล้วโดยดี หื้อหันผละต่อหน้า อันนาหื้อเป๋นบุญเป๋นกุณ เปื้อสัมฤทธีโดยอายุมั่นยืนยาว ประกอบโดยเข้าของเงินคำจ๊างม้าข้าคนมนถี ไพร่ฟ้าเหลือกว่าเต้าพญาเสนาอามาตย์ในจุมปูณี ตราบต่อเต้าเถิงนิพพานแล อะหัง อันว่าข้า นะมามิ ก็นอบน้อมไหว้ สังฆัง ยังพระสังฆเจ้า เป๋นตี้เปิ้งหาสงสัยบ่ได้โดยหัวแห่งข้า อันว่าผู้ข้าก็เอายังพระพุทธ พระธรรม พระสังฆเจ้าเป๋นตี้เปิ้งแก่ข้า ยังแก้วสามดวงผูกนี้ หื้อผู้ข้าตังหลาย ป่อยป๊นจากตุ๊กข์ในและภัยกังวลอันตราย เต๊อะว่าอั้น ส่วนตุ๊กข์ไร้เข็ญใจ๋ตังมวล ขอจุ่งอย่าได้มีแก่อุปาสิกาตังหลาย ตั้งแต่ปัจจุบันและภาวะจาตินี้ ตราบต่อเต้ารอดเนรปานแด่เต๊อะ อิทังโลกัง อันว่าโลกอันนี้ มุจฉิสามิ จุ่งป่อยป๊นยังสัพพะตุ๊กข์กังวลแห่งข้าแด่เต๊อะ ปะรัง ภายหน้า นั้นจุ่งหื้อป๊นจากกรรมเวรดังโดยดี จุ่งหื้อมีญาติกาวงศาอันมากนัก จุ่งหื้อประกอบโดยมิตรสหาย มียาวเรือนอันกว้างขวาง หื้อประกอบโดยเข้าของเงินคำอันมากนักเต๊อะ ว่าอั้น ตัสมา เหตุดังอั้น อันว่าข้า วันทามิ ก็ไหว้ยังพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลาย ในกาละทุกเมื่ออันนั้น และมีฉันใด อันว่าผู้ข้าก็เอายังคุณแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลายเป๋นตี้จั้งตี้เปิ้ง ตั้งแต่ภาวะจาติอันนี้ ตราบต่อเต้ารอดมหาเนรปานเจ้าแล ลำดับนั้นเล่า จุ่งหื้อได้ยังจีวิตจิตใจ๋ โดยอันข้าร่ำเปิงกึ๊ดเถิงแล้ว ยังพระพุทธ ยังพระธรรมเจ้า พระสังฆเจ้าฝูงนี้ แม่นดังลือ ก็จุ่งหื้อประกอบด้วยจีวิตและก๋ำลังอันมากนักเต๊อะ ยะถา อันนั้นมีฉันใด อันว่าสัตว์โลกตังหลาย คือว่าญิงจายตังมวล อันต้วนเตียวไปมาในวัฏสงสารอยู่ใจ๋ๆ จุ่งหื้อมีจีวิตใจ๋ยืนยาวทุกจาติ อย่าและอย่าขาด อย่าได้ประมาทในธรรมตังมวล จุ่งมีแด่เต๊อะ อันนั้นแลมีฉันใด ก็มีโดยฉันนั้น ศิรสัง อันว่าหัวแห่งข้าอย่าได้เจ็บ อย่าได้ปวดทุกเมื่อสักตี จุ่งหื้อได้อยู่ดีมีสุข อย่าได้เป๋นพยาธิสักเตื้อ จุ่งหื้อป๊นจากเปียธิอันมีในหัวนั้นเต๊อะ หัตถปาตา แม่นว่าตี๋นและมือ จุ่งหื้อได้ตั้งอยู่โดยดี อย่าได้มียังเปียธิสักภาวะจาติ ตั้งแต่จาตินี้ตราบต่อเต้าจาติปายหน้า จุ่งหื้อตรัสฮู้ยังธรรม 84,000 ขันธ์ อันพระพุทธเจ้าหากเตสนานั้นแล เยนะลา อันว่าคนตังหลายฝูงใดและได้ฟังธรรมกำสอนแห่งพระตถาคตะ อันจื้อว่าโลกาวุธิดวงประเสริฐนี้ ก็หากจักสำริดธี ด้วยเข้าของเงินคำแก้วแหวนแสนสิ่งจ๊างม้า ข้าคนมากนักจะแลนา อันว่าคนตังหลายฝูงนั้น ก็จักประกอบด้วยอริยธนะเจ็ดประก๋าน คือว่าสัทธาธนัง สีละธนัง หิริธนัง โอตตัปปะธนัง สุตะธนัง จาคะธนัง ปัญญาธนัง เอตังธนัง อันว่าเข้าของฝูงนี้ และมีแก่ปุคคละผู้ใดก็หากจักจ๋ำเริญแก่ผู้นั้นแล โย ปุคคโล อันว่าปุคคละผู้ใด คือว่าญิงจายก็ดี ก็บ่เป๋นคนตุ๊กข์ไร้เข็ญใจ๋สักภาวะจาติ อันว่าคนฝูงนั้นก็ประกอบด้วยเข้าของอันมากนักก็จักมีแล อันว่าปุคคละผู้ใดได้ฟังธรรมโลกาวุธิผูกนี้ก็บ่หอนว่าจักมีอายุมาสั้น อายุสั้นอันหมิ่นสักภาวะจาติแล อันว่าคนตังหลายฝูงนั้น กันว่าเกิดมาในปรโลกปายหน้า ก็จักตั้งอยู่โดยสุขสวัสดีทุกเมื่อ ประก๋านนึ่ง ตั้งแต่นั้นไปปายหน้า ก็จักเอาต๋นเข้าสู่นิพพานอันเป๋นสุขยิ่งกว่าสุขตังมวลนั้นแล ปุคคละญิงจายคฤหัสถ์นักบวชก็มีใจ๋ศรัทธา ได้แต้มได้เขียนธรรมดวงนี้ หื้ออันโดยอันเจื้อใสแต๊แล ก็ว่าคนตังหลายฝูงนั้นแม่นได้ไปเกิดในห้องฟ้าปายบน ก็จักยิ่งกว่าเตวบุตรเตวดาตังหลาย มักว่าจักประกอบไปโดยสรีสัมปติยิ่งกว่าเตวบุตรเตวดา พญาอินทร์ พญาพรหม พญายมราช อันกันว่าต๋ายจากเตวโลกลงมาเกิดในเมืองคน ก็จักประกอบไปโดยสุขทุกเมื่อแล หิ โดยมีแต๊แล ก็จักเถิงสุขอันยิ่งอันประเสริฐกว่าเต๊าพญาตังหลายอันมากนักในจุมปูทวีป บ่อย่าจะแลนา อันว่าคนฝูงใดได้ถือเอายังธรรมโลกาวุฒิดวงนี้เป๋นตี้จั้งตี้เปิง โดยบทว่า พุทโธ เสฏโฐติ โลกัสสมิง ดังนี้ทุกค่ำทุกเจ๊า เอาเป๋นกรรมฐานเจ้า ดังอั้น อันว่าคนตังหลายฝูงนั้น อาทะริโต ตาสี ก็บ่จักเป๋นข้าศึกสักตี้แล กันก็เต้าว่าจักได้เป๋นเจ้าแก่ต้านทุกภวชาติภวตะ โดยมีแต๊แล อันจักเป๋นดั่งลือและ หื้อประกอบโดยสัพพนรังสีหกประก๋าน จักหื้อตานจมจื้นยินดีแก่เฮานั้นจา ขออังคาราธนาพระพุทธเจ้าเตสนา สำแดงยังธรรมเตสนาหื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ สัตถาสัพพัญญูพระพุทธเจ้า ก็กล่าวคาถาว่า ยะถิตัง ตังสุขัง โลเก เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันว่าปุคคละผู้ใดมักใค่เถิงสุขในโลกนี้และปายหน้า จึงขอ โดยกำว่าปัจจขัง ก็จักโป่งลงยังต๋นและใจ๋แห่งข้า เปื้อหื้อเข้าสู่นิพพานอันป๊นจากสงสารตังมวล กล่าวคือภัยยะอบายตังสี่ และภัยยะอันมีในโลกนี้ดีก็ดี คือว่าภัยยะแต่โจ๋รตังหลาย มีเต้าพญาเสนาอำมาตย์เป๋นต้น คือว่ามากุบมาจิงเอาเงินเอาคำ จ๊างม้าฆ่าคนก็ดี ก็หากเป๋นโจ๋รจ๋ำพวกนึ่ง ตังมวล กล่าวคือภัยยะในอบายตังสี่ และภัยยะอันมีในโลกนี้ก็ดี คือว่าภัยยะแต่โจ๋รตังหลาย มีเต้าพญาเสนาอำมาตย์เป๋นต้น คือว่ามากุบมาจิงเข้าของเงินคำ จ๊างม้าฆ่าคนก็ดี ก็หากเป๋นโจ๋รจ๋ำพวกนึ่ง คือว่าโจ๋รแต่ผีก๊ะผีเผือ อันจักก๋ำจัดจีวิตจิตใจ๋ นั่นแล จ๋ำพวกนึ่ง คือว่าโจ๋รแต่ไฟไหม้หอเฮือนเดือนดาว หื้อฉิบหายวายวอด นั่นแล จ๋ำพวกนึ่ง โจ๋รมาแต่ลักแต่ต๋ออันใดไปถูกต้อง นั่นแล จ๋ำพวกนึ่ง โจ๋รแต่เสี้ยนหนาม อันปักตี๋นปักมือ หื้อไข้ปอง หื้อไก้ หื้อปอง หื้อลำบาก ในก๋านสัญจรไปมา จ๋ำพวกนึ่ง โจ๋รแต่นักขัตฤกษ์ปายบน อันมาข่มโขงจ๊ะต๋า นั่นแล จ๋ำพวกนึ่ง โจ๋รแต่จาวชนบท อันจักมาฆ่าหื้อต๋าย นั่นแล จ๋ำพวกนึ่ง โจ๋รแต่คนอันมากระตำธรรม กระตำธรรมอันบ่ใจ้ธรรมกำสอนพระพุทธเจ้า มักว่ากระตำกองอันผิดมาสอน หื้อตกอเวจีนรก นั่นแล จ๋ำพวกนึ่ง โจ๋รอันบ่ใจ้ปุริสะผู้ดีผู้งามมากนัก มักว่าอวดอ้าง ย่อต๋นว่า ว่ากูนี่หลวก กูนี่แหลม ตี้แต๊หากบ่ฮู้สังสักสิ่ง ก็ยังอัญญะเดียถี อัญญะเดียถี ดังนั้นนา บ่เต้าแต่นั้นนา คือว่าโจ๋รแต่จ๊างม้างัวควาย หมูหมากาไก่ฮ้ายก็ดี โจ๋รแต่งูจักเข็บแมงป่องต่อแตนตังหลาย ก็หากเป๋นโจ๋รเสี้ยง ปุคคละผู้ใดใค่ป๊นจากโจ๋รตังหลายกังกล่าวมานี้แน่ หื้อจ๋ำเริญสังวาสสวดทิยาย โดยคาถาว่า สัตตรัตนาสัมปันโน เป๋นต้น ก็หากจักได้อยู่ด้วยอายุมั่นยืนยาวในภวะอันนี้และภวะอันนา ตราบต่อเต้ารอดเนรปานจะแลนา ประก๋านนึ่ง ปุคคละผู้มักใค่ป๊นจากตุ๊กข์ คือได้เถิงสุข จาตินี้จาติหน้า หื้อจ๋ำเริญคาถาอันนี้ว่า ยะติตัง สุขะตะ สุขะโต สุขัง เป๋นต้น ดังนี้ไปไจ้ๆ อย่าหื้อหลงหื้อลืมเต๊อะ ก็หากจักได้ป๊นจากโจ๋รร้ายตังมวลนั้นแล สัจเจ ปุญญักขยัง ตัสสะ ตุมหัง ปุญญัง ดังนี้เป๋นต้น ผู้ใดมีบุญสมปาน ผู้ใดมีบุญสมปาน หากได้หอมยับมาแต่ก่อน บ่ห่อนว่าจักได้ต้องโศกตุ๊กข์สักภวชาติ ต่อเต้าว่าจักประกอบไปโดยเข้าของเงินคำ จ๊างม้าฆ่าคนอันมาก หากอยู่ตางใด กิ๋นได้กระตำบุญไปใจ๋ๆ ตุมเห อันว่าต้านตังหลายหากอันบุญหากได้กระตำมาแล้ว กล่าวว่า บุญแห่งข้านี้ อันว่าศีลแห่งข้านี้ อันว่าข้าได้ฮักษาในกาละบัดนี้ จุ่งหื้อเป๋นอุปนิสัยก้ำจูยังสู่ต้านตังหลาย ในจาตินี้จาติหน้า ตราบต่อเต้ารอดมหาเนรปานจะแลนา ด้วยกุศลบุญอันสู่ต้านตังหลายหากได้กระตำมานี้แล เมื่อวันก็ดี เมื่อคืนก็ดี จุ่งหื้อคุ้มขังฮักษายังสู่ต้านตังหลาย ตั้งแต่ปัจจุบันและอันนี้แล หากอนาคตะอันจักมาปายหน้าเต๊อะ เย ปุญเญนะ อันว่าบุญตังหลายอันสู่ต้านตังหลายกระตำไว้แล้ว และยังมักใฝ่ยังบุญนั้น จุ่งมาแต้มเขียนธรรมดวงประเสริฐนี้ไว้ก้ำจูปู๋จาวาระพระพุทธศาสนา 5,000 พระวรรษา จุ่งมีแด่เต๊อะ โดยมีแต๊หนอ อันว่าตุ๊กข์ตังหลาย ขอจุ่งอย่าได้มีแก่ผู้ข้าตังหลาย หื้อได้ประกอบด้วยสุขทุกภวจาติเต๊อะ ว่าอั้น อันว่าบุญอันสู่ต้านตังหลายได้กระตำเป๋นตี้เปิ้ง โดยอันเอาแก้วตังสามเป๋นตี้เปิ้งสิ่งเดียว จุ่งหื้อสู่ต้านตังหลายได้เถิงสุขตราบต่อเต้ารอดนิพพานเจ้า อันบ่ฮู้เฒ่าบ่ฮู้ต๋าย โดยอานุภาพอันได้ฟังธรรมโลกาวุฒิก็จักมีจะแลนา โย นะโร อันว่าคนผู้ใดได้หื้อตานอันมาก จักหื้อโดยอันมีนัก เตวดาตังหลายหากกระตำสักการะปู๋จาทุกเมื่อ ก็เปื้อได้ฟังธรรมดวงนี้ ก็จักได้สังวาสสวดสาธยาย ด้วยคาถาอันกล่าวไว้แล้วแต่หนหลังมาแล กะตัง หากได้กระตำบุญแต่ก๋านใด แม่นว่าได้กระตำไว้ตี้ใดตี้นึ่งก็ดี เมื่อปายลูนก็หากจักวุฒิจ๋ำเริญ ยืนยาวได้ 120 ขวบเข้าแล้ว บ่ยินอิดยินเยาะยินฮอดสักเตื้อ มีเสียงก๋มเป๋นดั่งเสียงนกการเวก ก็ยังประกอบด้วยก๋ำลังแฮง เป๋นดั่งเมื่อมีอายุได้ 20 ปี๋ว่าอั้น โดยเตจะบุญอันได้สร้างและฟังธรรมโลกาวุฒิผูกนี้ กันว่าได้เป๋นเต๊าพญา เสวยราชสัมปัตติก็หากยิ่งกว่าเต๊าพญาฝูงอันเป๋นมาแล้วนั้นแล แม่นว่าบ้านเมืองก็ก้านกุ่งรุ่งเรือง ด้วยเข้าของสัมปัตติเต๋มไปด้วยบ้านน้อยเมืองใหญ่ บ้านถี่ตี้เต๋ม ป้อแม่ไก่ล่าเติงกั๋น แม่นโจ๋รมาหาญป่า ก็บ่ได้กระตำฮ้าย โดยเตจะบุญธรรมดวงนี้ประเสริฐนักแล รัตถัมหิ บ้านน้อยเมืองใหญ่ตี้หั้นก็จักตั้งอยู่เสี้ยง 5,000 วรรษา นั้นแล ราชาอันว่าเต๊าพญาต๋นนั้น ก็จักได้เสวยสัมปัตติ บ้านเมืองจอบพระทศรธรรม 10 ประก๋าน ก็จักได้กระตำบุญไปใจ๋ๆ ในเมืองนั้นแล ปุคคละผู้ใดได้เป๋นต้นว่าเต๊าพญา เสนาอำมาตย์ตังประชาราษฎร์และสะควายเศรษฐี แม่นว่าสมณะพราหมณ์คฤหัสถ์ฆราวาสยาวเรือน ก็ดีได้ฟังธรรมดวงนี้โดยใจ๋ใส่ศรัทธา เจื้อแต่ตังอัน อันว่าคนตังหลายฝูงนั้นก็หากจักได้เสวยผละผลอันกว้างยิ่งนัก เตวตา อันว่าเตวดาอินทร์พรหมตังหลายจุ่งฮักษาบ้านน้อยเมืองใหญ่หอเฮือนแห่งเฮาตังหลาย ในกาละทุกเมื่อ ยะตากาละเมื่อใด ส่วนอันว่าพระอริยเมตไตรเจ้าจักลงมาเกิดในโลกนี้ ตุมเห อันว่าเฮาต้านตังหลายได้ฟังธรรมดวงประเสริฐนี้ จุ่งหื้อดับเสียยังตุ๊กข์โศกโรคภัยในตั๋วนักต๋น หื้ออยู่วุฒิจ๋ำเริญไปใจ๋ๆ บ่เต้าแต่นั้น แม่นว่าฮิก็ขอหื้อปันมา แม่นว่าหาก็ขอหื้อปันได้ แม่นว่าขึ้นเหนือล่องใต้หื้อสำเร็จ ดั่งมโนปณิธาน อันว่าเฮาต้านตังหลาย ได้ฟังธรรมโลกาวุฒิดวงประเสริฐ ในกู้โอกาสต่างๆ จุ่งหื้อดับเสียยังตุ๊กข์ตังมวล โดยบุญอันได้ฟังและได้สร้างยังธรรมโลกาวุฒิดวงนี้ ปุคคละผู้ใดได้มักเป๋นอุบาทว์กังวลอนตราย มักเป๋นเคราะห์เป๋นนามก็ดี จุ่งหื้อจวนกั๋นสร้างธรรมโลกาวุฒิถวายเป๋นตานวันเกิดวันครบรอบสำคัญสำคัญ แล้วตั้งใจ๋ฟังโดยคารวะครบยำแยง แต๊หื้อได้ฟังเอาทุกตั๋วอักขระอาระการันพยัญชนะ อย่าได้หลงอย่าได้ลืม ก็หากจักประกอบด้วยเข้าของเงินคำจ๊างม้าข้าคนและมิตรสหายมากนักเสมอดั่งนายอนาถบิณฑิกะและโจติกะเศรษฐีนั้น มีภาษ มีผาสาทแล้วโดยแก้วรัตนะเจ็ดประก๋าน แวดล้อมยังผาสาทรอดตุ๊กปาย ภัยบ่อาจจักกระตำฮ้ายได้นั้นแล ประก๋านนึ่งแม่นว่าปื๊นผาสาทก็หากเจือไปโดยแก้วผลิก ตังมวลตุ๊กก้ำตุ๊กปาย ตุ๊กก้ำตุ๊กปาย ตุ๊กหยาดยายไปโดยต้นกระปะ รุกขะ มีเครื่องสัปปะนานาห้อยแขวน ห้อยย้อยแขวนอยู่จุตน จุตน จุตน มีลำตนว่าสี่ มีลำคำสี่ตน หากตั้งอยู่แจ่งผาสาท หากปุคคละจักเปียบเตียมบ่ได้จะแลนา อันว่าต้านตังหลาย จุ่งตั้งไว้โดยธรรมโลกาวุฒิ จุเจือ จุเดือนเต๊อะ ธัมโมมหาโลกาวุฒิ ธรรมดวงประเสริฐพระพุทธเจ้าปฏิฏฐิตา หากตั้งไว้หื้อเป๋นตี้จั้งตี้เปิ้ง แก่ปัณณสัตว์ตังหลาย เปื้อหื้อเขาได้ป๊นจากตุ๊กข์เมื่อได้เสวยสุข มักว่าฮับตับเสียยังภยะกังวลอันตราย ตังมวลบ่เต้าแต่นั้น คือว่าฮับตับเสียยังโจรร้ายห้าประก๋าน 10 ประก๋าน แต่ราชภัย ราชโตเป๋นเก๊า ตราบต่อเต้าเถิงนานาปัตตวะโตนั้นแล จุ่งปากั๋นสังวาสสวดทิยาย เมตตาภาวนา ยังโลกาวุฒิดวงประเสริฐ โดยบทว่า พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตาหิตังกโร สังสารปันธนัง สิโน อะหัง วันตามิ สัพพะทา ดังนี้ไป ใจ๋ๆ อย่าขาด อย่าได้ประมาท หลงลืมเต๊อะว่าอั้น ก็หากเป๋นคาถาฮับตับเสียยังอบายตังสี่ ฮับตับเสียยังภยะกังวลอันตรายตังมวล ทุติยบททวนสองว่า ยะทิทัง ยะโต สุขัง โลเก ปัจจขัง เม ภวิสสติ ทุกข์ หื้อจ๋ำเริญไปใจ๋ๆ ตุ๊กค่ำเจ๊า เอาเป๋นกรรมฐาน ฮับตับเสียยังโจ๋รร้ายมารร้ายตังหลาย ฮับตับเสียยังอบายตังสี่ มีนรกเป๋นต้น ตติยคาถาว่า ทุกขตัง ทุกขรัง วัตตะโลกัสสมิง ติรัตนาตยา ติรัตนา พะเลเน วะรังสุขัง อานุภาวะโตติ ดังนี้หื้อจ๋ำเริญ สังวาสสวดทิยายตุ๊กค่ำตุ๊กเจ๊า เอาเป๋นกรรมฐานเจ้าไปใจ๋ๆ ก็จักจะอยู่สะหลีตีฆา อายุมั่นยืนยาว ตุมเห อันว่าต้านตังหลาย ได้ฟังธรรมโลกาวุฒิดวงประเสริฐนี้ เอาเป๋นสรณะตี้จั้งตี้เปิ้ง แห่งต้านตังหลาย จุคืนจุวัน จุใหญ่น้อยจายญิง นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี ตี้นี้จักปัดเคราะห์เลาะนาม เปื้อความเป๋นสิริมงคลแก่ต้านตังหลาย นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี โสสวดสดี เคราะห์ราวีก๋ำเนิด เคราะห์เกิดหลายอัน เคราะห์เมื่อคืนบ่หัน เคราะห์เมื่อวันบ่ฮู้ เคราะห์เก่าเกือต่างๆ นานา อันเข้ามาในอัฏฐทิศะตังแปด หื้อสูแควดได้หันออกไป สัพพะเคราะห์จั่งไร อันมาแต่เก๊า เคราะห์ได้เล่าตังขวง เคราะห์ใดหลวงเร่งเร้า หื้อสูย้ายออกไปพลัน สัพพะเคราะห์ตังใต้อย่าได้มาเฝือ เคราะห์ตังเหนืออย่าได้มาปอก เคราะห์วันตกวันออกอย่าได้มาปองลัคนา จะต๋าเคราะห์วันนี้วันพูก หื้อตกไปกับพระราหู อสุรินทะอันตี้อยู่แหล่งราชกุณา หมู่ปรมัยไอสวน สัพพะเคราะห์ตังมวลอันอุบาทว์ สัพพะพยาธิอันตราย เคราะห์ปาวายเจ็บไข้ เคราะห์ขี้ฮ้ายแฮงมี เคราะห์หัวปี๋อย่ามาถูกต้อง เคราะห์ปี้น้องมาเฮือน เคราะห์ต้านจกมาใส่ เคราะห์ไฮ่นาต่างเต้า เคราะห์ผู้เฒ่ามาฝากครัว เคราะห์งัวควายตั๋วกา เคราะห์จ๊างม้ามาจ๋น เคราะห์กังวลใหญ่น้อย เคราะห์หลับไหลบ่ตื่น เคราะห์บ่จื้นเสกั๋น ก็ขอหื้อตกไปในวันนี้ยามนี้ 60 ปี๋จะได้มาเฝ้า 9,000 ปี๋จะได้มาก๋าย 17 เคราะห์ตังหลาย หื้อระงับกับหายไปโดยอำนาจแห่งพระพุทธเจ้า 56 ธรรมเจ้า 38 สังฆเจ้า 14 คุณป้อ 21 คุณแม่ 12 คุณครูบาอาจ๋ารย์ 10 ไปใจ๋ๆ นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี สัพเพเตโลกา โลกตังหลายตังมวลหื้อปราศจากสูญหาย สัพเพเตพยา พยะน้อยใหญ่อย่ามาลุกไล่เบียดเบียนตน สัพเพเตอันตรายา สัพพะกังวล อันตรายน้อยใหญ่ วินาสสันตุ จุ่งขับไล่หื้อไล่ หื้อไก๋หนี สัพเพเตอุปัทวา อุบาทว์จั่งไรสิ่งฮ้าย วิวัตสันตุ จุ่งคดค่ายย้ายหนีไก๋ สัพเพเตทุนนิมิตา ยามหลับไปฝันหลากนิมิตร้าย หากราวี ปรายันตุ จุ่งอย่ามีแก่ต้าน สัพเพเตอวมังคลา อวมังคละสิ่งฮ้ายห่างหาย ห่างเหยหาย วินาสตุ จุ่งทำลายหมดเสี้ยง จิรัง ติฏฐตุ โจ ขอหื้อต้านอยู่เตี้ยงจ๋ำเริญใจ๋ อายุวัตตะโก มีอายุยาวได้ยืนยิ่ง 120 ปี๋ คิงคอมจอมไข ธนวัตตะโก หื้อจ๋ำเริญโภคาสินทรัพย์ นับเข้าของเงินคองอนันต์อเนก เป๋นตี้รุจเรข สริงคารสิริวัตตะโก มีสลีเบิกบาน โสมนัสเป๋นตี้ปฏิพัทธ์แห่งฝูงชน ยสวัตตะโก มีผิวใสโสภาวรรณวิภาค คนปบหากเปิงใจ๋ พละวัตตะโก มีก๋ำลังสมไว้เก่งกล้า ปราบสิ่งชั่วจ๊า หมู่ภัยมาร แล้วหื้อพัฒนาก๋านรุ่งเรือง บุญก๋ำจุ่งจำไป มีกายิกสุข เจตสิกสุข ไปอย่าได้ขาด สมดังกำมักกำผาถนา นั้นจุ่งจักมี เตี้ยงแต๊ดีหลีแด่เตอ สัพพีติโยวิวัชชันตุ จะเนียดจัญไรตังหลายอย่าได้มี สัพพะโรโควินัสสตุ สัพพะโรคาจุ่งพินาศฉิบหาย มาเตภวัตวันตรายโย ขออันตรายอย่าได้มาแผ้วมาพาน สุขีทีฆายุโกภวะ ขอต้านจุ่งมีความสุข มีอายุมั่นยืนยาว อภิวาทนาสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง ธรรมสี่ประก๋านคืออายุยิ่งเกิน จ๋นเกิน 100 วรรณะเปล่งป้อยใสสี สุขก๋ายสบายใจ๋ พละก๋ำลังยิ่ง ดั่งจ๊างซานย่อมเจริญ ไพบูลย์แก่ผู้มีปกติกราบไหว้ ประพฤตินอบน้อมต่อผู้เจริญเป๋นนิจ ในกาละทุกเมื่อ นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี โอมปุทโธโยแคล้วคลาด พระพุทธเจ้าย้ายบาท อิติปิโสภควา โอมธัมโมโยแคล้วคลาด พระพุทธเจ้าย้ายบาท อิติปิโสภควา โอมสังโฆโยแคล้วคลาด พระพุทธเจ้าย้ายบาท อิติปิโสภควา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุวัณโณสุขังพลัง เอาละญาติโยมสาธุชน เมื่อค่ำยามแลงของวันนี้ อาตมาภาพได้เตสน์ได้เตสนาธรรม เรื่องโลกาวุฒิ น้อมนำเอาพุทธมงคลคาถา สิ่งละอันพันละน้อย ปัดเคราะห์เลาะนามหื้อญาติโยมตี้ฟังรายก๋านนี้ วันสังขารล่อง วันเนา วันพญาวัน ตั้งอกตั้งใจ๋ฟังเน่อ และวันนี้ก็คงสมสมัยได้เวลา จะขอนำรายก๋านจากท่านไปก่อน พอดีวันนี้ปี้น้องบ้านพระบาทตากผ้า ได้น้อมนำเอาต้น เปิ้นฮ้องว่าไม้ก๊ำสลี ก่ำลังแห่กั๋นมาทึ่ง ทึ่ง ทึ่งปู้นน่ะ ว่าเป๋นบ้านแรก วันตี้ 16 แหมสองบ้าน เพราะบ้านพระบาทตากผ้าเปิ้นมีงานขาวดำในวันตี้ 16 จ๋ำเป๋นจะต้องน้อมมาเกณฑ์เวรถวายเหียก่อน วันนี้เปิ้นทำบุญใจ๋บ้านตวย ตังนี้ตังนั้นก็ถือว่าบุญกิ๋นบุญตานตี้เฮาได้ร่วมด้วยช่วยกั๋น ก็เป๋นปาทายังข้าวห่อ ญาติโยมฟังได้พระธรรมเตสนาแล้ว เป๋นจะใดใค่กิ๋นใค่ตานก็ร่วมทำบุญได้เน่อ สำหรับผ้าป่าวันนี้ตอดไปแล้ว ยังค้างแถม 20,000 กว่าบาท 37,559 บาทนะ 37,559 บาท ยังเหลือแถม 20,000 กว่าบาท จะครบ 65,000 แต่ตังนี้ตังนั้นก็เก็บไว้ก่อน เอาแถมกำนึ่งก็วันตี้ 31 สิงหา ก็จะได้น้อมเกณฑ์เวรถวายเป๋นโลงเย็น และก็ราชรถในวันอายุวัฒนมงคลของอาตมาภาพ เพราะฉะนั้นไว้ท้ายตี้สุดนี้ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย สุขี ทีฆายุโกภวะ อภิวาทานะสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณ สุขังพลัง พบปะกั๋นใหม่ วันเสาร์เมื่อคืนเน่อ อายุวัณโณ สุขังพลัง